안에 뭔가 울리는 소리인데요? 뭔가 움직이는 소리. 이 소리는 어디서 날까? 참 스트레스 쌓이는 소리인데요? 브레이크 호스 라인이 이렇게 오는데 네. 여기에서 지금 소음이 나서 이 소음을 잡아야 되는데, 그렇다고 해서 지금 호스가 지금 딱 재단위를 다 해놨는데 이거를 위압 호스를 새로 깔 수도 없고, 그리고 이걸 분리해서 하자니 길이가 짧기 때문에 정비가 안 되고. 그러면 지금부터 어떻게 해야 될지 한번 생각해 보겠습니다. 가보시죠. 얘가 지금 여기서 울리는 거야 지금. 약간 옛날 프로펠 보는 느낌이네요. 일단 이 방법을 지금 고민을 해봤는데, 예. 여기다가 그 스티로폼은 아닌데 이제 충격 완화 장치를 예. 살짝 감싸서 튜브에 집어넣을까 생각하는 거야 지금. 이렇게 집어넣어서 이 비비에서 이제 만들어서 올려야지. 예, 그렇죠. 이게 될지 안 될지 이제 확인해 봐야 될 것 같아. 예. 아니 맥스봉 저렇게 좋아하셔. 지금 맥스봉 장사하는 것 같아. 네, 빠졌네요. 그러니까 여기에 뭔가를 씌워서 예. 이쪽으로 집어 올려줘야 되는데 지금 와, 호스가 굉장히 타이트하네. 여유가 없네요, 진짜. 여기를 어떻게 잡아줄 수 있을지 모르겠네. 큰일인데. 와, 이 잡을 수 있는 공간이 안 나오는데. 그 정도로 타이트합니까? 너무 타이트한데? 이걸 잡아서 작업을 해줘야 되는데. 네. 어떡하지? 와, 상당히 많이 빡빡한데요. 이거를, 내 생각은 얘를 여기 조금만 여유가 있으면 얘를 딱 감싸서 좀 밀어 올려주고 감싸서 네. 밀어주고 그러려고 했는데 예상보다 너무 빡빡한데? 아니면 케이블 타이를 살짝 묶어서 예. 밀어 올려. 그럼 케이블 타이 이렇게 말아지면서 안에 딱 붙어버리니까 안 움직일 수 있다? 근데 이게 근데 예. 계속 케이블이 움직여나. 어우. 이게 제트 케이블이 또 옆에 있어서 같이 묶이면 안 되니까. 예. 골치 아픈데 이거. 일단 제트 케이블을 살짝 빼내야 돼. 이렇게 빼놓고 창기 적출. 미션을 수행해야 뭐 올리든지 하지. 저 위로 좀 올리고 있을게.
좋겠네요 어쩌지. 이거만 해. 맞지가 말고. 누가 막, 야, 그래서 안 팔릴 정도로 이거는 커서 위로 올려보내야 되는데. 평가하면 되는 거 아니야? 아, 얘기 저기 야, 여기 6교도 100 올라가야 여기. 이렇게 안 올라가. 됐을까요? 한번 소리 한번 들어볼까? 예. 그럼 내려서 흔들어 보고 만약에 소리가 안 들린다면 성공이죠. 안 되면 하나 더 집어넣어서 밀어버려야 되고. 어? 응? 나니? 소리 안 나는 것 같지? 들리진 않아요. 제 이렇게 하면 가까이 안 나지? 안 나요, 안 나요. 근데 이게 되네요, 진짜. 여기 저기 잠깐만 이렇게 해서 삽관에서 충분했을 것 같은데. 앞에 있는데 지금 안 나지? 네, 안 나네요. 자, 이제 물려갖고 오케이 정션 부분만 좀 정리해서 집어 넣읍시다. 됐어. 그게 맞아요, 그냥. 아침 8시, 막, 거기, 양수역에. 와 소리 안 난다. 다시 한 번 더. 소리 안 나지? 예, 소리 안 납니다. 확실히 안 들어. 예. 울린 소리 확실히 안 나지? 예, 전혀 안 나네요. 정말 처음에 비하면 이건 거의 그냥 무음인데요. 그리고 바테이비랑 바인드 정션. 이거 마이너스 정신 캠만 치면 되는 거고. 구독! 좋아요. 알림 설정을 눌러주세요.